วันที่มันสำคัญในตามเรื่องของกรรม หรือเรื่องของธรรม ที่เกี่ยวข้องกับพุทธศาสนาจั่งซี้ เรียกว่า เฮาบ่อยากเว้าเน้นเจาะจงว่าเฉพาะพุทธศาสนา จริงๆ ต้องเว้าว่าธรรมะนี่เป็นเรื่องของทุกชีวิตสรรพสัตว์ของโลก สิเน้นเป็นอัตตาตัวตนบ่ได้เนาะ ธรรมะนี่เป็นของทุกชีวิตสรรพสัตว์ คำว่าสรรพสัตว์นี่ทั้งเบิดเลยในจักรวาลและอนันตจักรวาล บ่ว่าสิโลกใด ซึ่งมันเป็นความจริงอยู่เช่นนั้น นรกเดียวกัน สวรรค์เดียวกัน เกิดแก่เจ็บตายเหมือนกันนี่นะ บ่ได้เลือกว่าประเทศ บ่ได้เลือกศาสนานั้นๆ เด้ คำว่าธรรมะนี่แปลว่าความจริงของสิ่งทั้งหลายทั้งปวงที่มีความเกิดขึ้น มีความแตกดับเป็นธรรมดา แล้วก็เรื่องเกี่ยวกับกรรม แปลว่าการกระทำ ทุกคนมีใจเบิด ทุกคนมีจิตมีใจเบิด ทุกคนมีความรู้สึกเบิด เจ็บปวดและร้อนหนาว พอใจบ่พอใจเหมือนกันเบิด เนี่ย จึงบอกว่ามันบ่ได้แยกแยะเด้ สรรพสัตว์ สรรพสิ่ง สรรพสัตว์ก็คือทั้งมนุษย์ทั้งหลายนี่แหละ ผู้ยังมีตัณหาอยู่เอิ้นว่าสรรพสัตว์เบิด สรรพสิ่งคือเครื่องประกอบวัตถุสิ่งของ ดินน้ำไฟลม ต้นไม้ภูเขาต่างๆ นะ และเรื่องที่เสมอกันเบิดนี่คือเรื่องของกรรมนี่ แปลว่าการกระทำ เริ่มต้นจากจิตเจตนา เริ่มต้นจากการคิดนึกของเฮาเอง เนี่ย ตัวกรรมก็เลย แต่เฮาสินั่งเบิ่งคนคนหนึ่งนี่ ปุถุชนทั้งหลายนี่ เบิ่งอารมณ์เจ้าของเด้อ ไปก็ดี ตัวต้นแรกมันคือความโลภเกิดขึ้น เฮาสิเห็นนั่งเป็นเปรตอึมครึมอยู่ ตัวความโกรธเกิดขึ้น เฮาสิเห็นเปลี่ยนรูปร่างหน้าเป็นตาย้าน เฮาสิเห็นความหลงเกิดขึ้น นี่เรียกว่า เปรต สัตว์นรก เดรัจฉาน เปรต สัตว์นรก เดรัจฉาน หมุนอยู่ในวัฏฏะอันนี้หนึ่งเด้ อันที่ว่าเป็นคนนี่ บ่ทันได้เห็น แต่ว่าทุกคนมันเกิดมาด้วยความไม่รู้ว่าตัวเองเห็นแก่ตัว เกิดมาด้วยความโลภ เมื่อมีโลภแล้วมันก็มีโกรธเป็นเรื่องต่อไปนั่นแหละ เพราะฉะนั้นถ้าอยากได้แล้วมันบ่ได้ดังใจ อันใดผิดใจ บ่ถืกอารมณ์กู มันก็โกรธ มันก็เป็นสัตว์นรกไป ความหลงคลุมอยู่คือเก่าเด้อ ระหว่างสัตว์เดรัจฉาน แต่สิเป็นสัตว์ใดนี่ที่มันคลุมอยู่ในตัวของคนผู้นั้นน่ะ ในใจของคนผู้นั้น มันแสดงออกมาเองดอก จากความคิด แต่ละมื้อแต่ละเว็นเฮาตั้งแต่ตื่นนอนขึ้นมา คิดหาแต่แนวสิได้เนาะ นั่นแหละ เปรตไปก่อนหมู่ล่ะ ความหิว ความอดอยาก คำว่า บ่แม่นกินอิ่มเด้ บ่แม่นกินอิ่มทางกายเด้ โลกวิญญาณนี่ จักว่าความรู้สึกของเจ้าของ มีแต่อยากได้กับอยากได้ โลภเนาะ คิดไปเรื่องนั้นเรื่องนั้นปุ๊บนี่ ตอนนั้นเป็นร่างเปรตอยู่จั่งซั้น คิดไป บ่พอใจอีนั่น นั่น นรกล่ะ คือเดียวกัน ไปหาผู้นั้นดีกว่า ได้กว่า นั่นเดรัจฉานแล้ว เห็นบ่ นี่มันวนอยู่สักเท่านี้หนึ่งเด้ ถ้าเฮาบ่เอาธรรมะเข้าไปเป็นเบรก เป็นน้ำดับไฟโลภ ไฟโกรธ ไฟหลง ไฟราคะ ไฟโทสะ ไฟโมหะเจ้าของ ถ้าเฮาบ่เอาธรรมะไปเบรกไว้นี่ เวียนอยู่ในอันนี้แหละ บ่แปลกจักเม็ดเลยเด้ ที่พระพุทธเจ้าเพิ่นว่า คนโค สัตว์ทั้งหลายนี่ สัตว์ทั้งหลาย ว่าผู้มีความโลภนั่นแหละ มีความอยากอยู่นั่นแหละ ที่ตายแล้ว ไปอบายภูมิน่ะเท่ากับขนโค แต่ที่จะไปสวรรค์น่ะเท่ากับเขาโคนี่ บ่แปลกเลย เฮาจักเถียงเพิ่นพร้อม สัตว์ทั้งหลาย 1 ล้านตัว ขนโคในสัตว์ 1 ล้านตัวเท่าใดเนาะ แต่ว่านี่ เขาโคเอาจักสองก็พอ นั่นผู้ไปสวรรค์สอง ขนล้านตัวนี่อบายเบิด นั่นแหละ วิธีเทียบบ่ได้ยากเลย สัตว์เดรัจฉานเฮาเห็นอยู่นี่แหม อันตาเฮาเห็นอยู่นี่แหม แต่ว่าเคยคิดเทียบบ่ ปวกในโพนหนึ่งๆ นั่นแหม ปลวกอยู่ในสถานที่หนึ่งๆ นี่แหม จอมปลวกหนึ่งๆ นี่แหม หลายกว่าคนนี่แหม แล้วปลวกทั้งโลกนี่เท่าใดนะ เทียบเอาเบิ่ง มดดำมดแดงบัดนี้ เอาเทียบ มดก็มีอยู่บ่ต่ำกว่าเจ็ดชนิดแปดชนิดพุ้นเด้บาดนี้ ถ้าบ่ว่า 12 ชนิด พุ้นแล้วเด้อ มดแดงก็ยังมีมดแดงไฟเนาะ มดแดงไฟแล้วมดแดงใหญ่อีก แล้วมดแดงคิ้วๆ นั่นอีก มดแดงเหม็นๆ อ่อนๆ ดอก จั่งซี้ก็อีก เอาเบิ่ง แล้วก็ยังมามีมดดำ แล้วมามีมดดำใหญ่ มดดำไฟบ่ กัดตวดเข้าโลดนั่น จั่งซี้เบิ่งเอา เท่าใด ถ้าเทียบคนปลวกคนเดียวนี่ก็หลายกว่าคนแล้วไง จอมปลวกหนึ่งจะแค่หนึ่งจอมปลวกมีมากยิ่งกว่ามนุษย์อยู่ แล้วทั้งเบิดในโลกนี่เท่าใด เฉพาะปลวกเนาะ มดแดง มดดำ เท่าใด นี่ไหม เปรียบสัตว์สองชนิดนี่ มันบ่ประมาณบ่ได้แล้วนี่ เอาสิ่งที่เฮาเห็นนี่มาเทียบกันเบิ่ง อะไรจั่งว่าเฮาเบิ่ง ก็บ่แม่นเบิ่ง เวลามันว่างจิตก็ไปกลางๆ อยู่ในความสงบ หรือปัสสัทธิเต็มที่ ฌานสาม ถ้าเว้าเรื่องชื่อของฌาน อยู่ประมาณนี้ มีแต่ความสงบสุข หรือปัสสัทธิมันผ่อนคลายแบบคือยังบ่มีหยัง บาดนี้อันภาพซ้อนอยู่ในร่างคนแต่ละคนเกิดขึ้นได้บาดนี้ งัว ควาย เป็ด ไก่ ปลา หมา แมว บุ้ย สารพัด สับกันปึ๊บ ปึ๊บ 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 นี่เด้ บ่ธรรมดาเด้ มันสับเพราะว่าหยัง สับเพราะว่าตัวคิดของเขา รู้จักบ่ ที่มันเปลี่ยนปุ๊บปั๊บ ปุ๊บปั๊บ ปุ๊บปั๊บน่ะ สับเพราะว่าตัวคิดของเขาเด้นั่นน่ะ จิตของเขาถึงสิ่งนั้นถึงสิ่งนี้ก็เป็นอันนั้นแหละ ปุ๊บปั๊บ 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 นั่นแหล้ว จั่งซั้นเด้ นี่แหละจั่งว่า เว้าถึงความละเอียดเรื่องของจิตเลย เรื่องของความคิดเลยเด้นี่ ทุกอย่างมันรวมอยู่ที่จิต ทุกอย่างมันมารวมอยู่หม่องนี้เด้ แต่สิเกิดมาเท่าใดมันก็มารวมสะสมไว้ตัวจิต แล้วแต่ว่าจิตเห็นจิตมันเป็นจั่งใดนี่นะ สติกำกับจิต กับว่าจิตเห็นจิตก็เลยเป็นมรรคนั่นนะ แล้วเฮาสิเห็นทางมันดอกนั่นนะ แล้ว คือว่า คือไปตามถนนหนทาง หรือเฮาไปตามขี่รถไป ไปเห็นเขาเลี้ยงงัวอยู่ โอ้ เลี้ยงพ่อเนาะ เนี่ย จั่งซี้แหล้ว มันบ่ได้เว้าเล่นเด้นั่น มันก็ไปเห็นของมันจั่งซั้นเอาเอง อุ้ย จะไปยุ่งกับเขา ถอยออกมาธรรมดา หาเรื่องเว้าคุย บ่ให้มันเข้าไปว่างไปเห็น จักว่าล่ะ มันเลี้ยงพ่อเจ้าของมัน นั่นกำลังฆ่าแม่มัน นั่น ถึงแม้แต่สิชาติใดแล้ว มันแม่นชาติปัจจุบัน ที่หลกคอขนไก่นั่นนะ ฮ้องอ๊ากอ๊ากนั่นนะ อย่าเฮ็ดแม่ อย่าเฮ็ดแม่เด้นั่นน่ะ ชัดบ่ล่ะ แม่เด้นี่ลูกเอ้ย แม่เด้นี่ แม่เด้นี่หล่า แต่แม่ก็บ่มีความโกรธเด้ แปลกประหลาดบ่ ทั้งๆ ที่เขาฆ่าเลย ลูกฆ่าเลย จะเป็นเดรัจฉาน อย่าคิดเด้ว่าสัตว์คิดบ่ได้ สัตว์ก็มีความคิด สัตว์ก็มีความรู้สึกได้เหมือนกัน แต่ว่าบ่แม่นทั้งหมด เป็นประเภทประเภท พวกหมานี่ก็คิดเป็นเด้ งัวควายก็คิดเป็นเด้ ไก่ก็คิดเป็นเด้ บ่แม่นว่าคิดบ่เป็น ไม่ใช่ทั้งหมดเด้อ พวกบ่มีความคิด พวกสังเสทชะ พวกนี้สิบ่มี มีแต่เนื้อหนังไว้รองรับความเจ็บปวด ร้อนหนาว หิว แต่ว่าสมองความคิดบ่มีเด้ พวกนี้ ตัวรับรู้ความรู้สึกอันอื่นมีอยู่ นั่นแหละ ถ้าผู้ใดอยากฮู้ที่มูลเข้ามา ก็ไปอ่านในอภิธรรมเด้อ จิตมีเท่านั้น จิตมีเท่านี้นั่นน่ะ ตะกี้เฮาเคยเว้าอยู่ แต่ว่ามันเป็นเรื่องลึกเกินไปสำหรับปัญญาพวกเฮา ก็เลยบ่เว้า 82 ดวง 90 ดวงหรือหยังก็ ถือเว้าโดยละเอียดและพิสดารจั่งซี้ มัน 122 ในความคิดที่สลับเลย 122 เร็ว เร็วมากๆ แบบบ่ให้ฟิวเด้เนี่ย เว้า 122 ความคิดที่ในวินาทีหนึ่งน่ะ จั่งซั้นแหละ ชั่วขณะหนึ่ง ถ้าเป็นพุทธเจ้าว่า นี่นะ ยกนิ้วขึ้น เอานิ้วขึ้นนิ้วลงซื่อ เฮามาเทียบใส่ว่าวินาทีซื่อๆ ดอกมันแต๊ก แต๊กนั่นนะ แต่พุทธเจ้าว่าแม้ชั่วขณะลัดข้อมือเดียว 122 จั่งซั้น แต่ว่าที่สิไปหากุศลนี่ โอ้ ยาก คิดเบิ่งเด้อ กุศลมูลมีแปดดวงจั่งซี้ คิดแปดแปดรอบ กุศลมูล แน่ไหม นอกนั้นเป็นอกุศลมูลเบิด มันบ่ธรรมดาเด้ น้อยคักว่าซั่น ใน 122 มีกุศลมูลอยู่แปด ไปปนอยู่ในหั้นนิดหน่อยนะ เบิ่ง ว่าซั่นสิว่าบ่ คือเฮาไปบิณฑบาตตามตลาดจั่งซี้ คือเข้าไปอีกโลกหนึ่งเด้นั่น มันต้องถอยออกมาหาวิธีเล่นกับเณรดีกว่า กูบ่อยากรู้ มันเล่นกับเณรดีกว่า ให้มันแล่นตั๊บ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 ดีกว่า เซินไป มันก็เซินเอียงคอลงแงบเลย อันนี้ดีกว่าจั่งว่า เซินไป แล่นนั่นแหละ ตั๊บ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 ไปโลดนี่นะ นี่ดีกว่า บ่อยากเห็น แล้ว มันเป็นตาหน้าเสียดายซาก ซากที่เกิดเป็นมนุษย์ อยู่ระหว่างท่ามกลางพุทธศาสนาแท้ๆ นี่นะ แต่ว่าพาตัวเองลงไปสู่อบายนี่นะ เล่นกับเณรดีกว่า สนุกสนานเพลิดเพลินกว่าอีก มันบ่อยากเห็น เห็นแล้วสิไปบอกเขาว่าจั่งใด แม่นบ่ล่ะ มันซั่นตั๊ว อย่างจั่งซี้แล้วก็เทศน์อยู่จั่งซี้แล้ว ไผเข้าใจ ไผน้อมเข้ามาใส่ความรู้สึกนึกคิดเจ้าของก็สิเห็น เข้าใจบ่ ไผบ่น้อมก็สิว่าไร้สาระ แม่นบ่ล่ะ ก็เรื่องของไผของมัน อย่าลืมเด้อ เว้าประจำเด้ พุทธเจ้าเกิดมานับประมาณบ่ได้แล้ว ทั้งที่เป็นของเกิดยาก กูสิงึดไผ ก็ซ่างแล้วบ่แม่นกู นี่เว้าตลอด กูสิงึดไผ กูฮู้เอาเอง กูเห็นเอาเอง ผู้ใดมายืนยัน แน่ บ่แม่นดอก ว่าซั่น ถ้าโตเจ้าของยังบ่เห็นเจ้าของอยู่ มันสิมาว่าบ่แม่นจั่งใด สมมุติว่า คือจั่งเฮาฝัน เฮาสิว่าเฮาเว้าเรื่องฝันให้ผู้อื่น แต่มีผู้หนึ่งมาว่า บ่แม่นดอก บ่ได้ฝันดอก ก็สิเชื่อเขาอยู่ติว่า โอ้ หรือว่ากูบ่ฝันวะ เจ้าของฮู้เอาเองก็ฮู้ ยืนยันเจ้าของเอาเองตั๊ว โอ้ย ก็สิบ่มีสมองปานนั้นเนาะ แต่เขาว่า หรือว่ากูบ่ฝันวะ แน่ เฮาบ่ฝันเด้ ตาดีๆ นี่เด้ ไปพุ้นมาพี้ เหลียวเบิ่งผู้นั้นผู้นี้ ธรรมดาเนี่ย เห็นนางเทื่อยิ้มซื่อๆ บ่มีหยังสิเว้า มันบ่ฮู้ว่าสิกลั่นคำเว้าออกมาว่าจั่งใด มีประโยชน์หรือโทษแบบใดนั่นน่ะ แหละ เรื่องธรรมดา แต่ละอันแต่ละอย่างที่ฮู้เห็นมา เว้าบ่ได้ย้านว่าผิดหรือถูกกับไผเด้นี่ บ่ได้ย้านว่าไผสิมาท้วงเด้ ท้วงโลด มันก็ท้วงแนวใดแน่ ซั่นแหล้ว เราฝึกเอา น้อมเข้ามาเด้อ น้อมเข้ามาใส่เจ้าของ จักบ่ น้อมคำเทศน์เพิ่นนี่ น้อมคำเว้าคำบอก ในกาลเทศะ เทศนาแปลว่าบอก แปลว่าสอน บอกว่าอันนี้ควร อันนี้ไม่ควร เรียก เอิ้นว่าเทศนา มาจากคำว่า กาลเทศะของจิต นามาจากคำว่านะ คือนะโม คือใจนั่นเอง จักว่าล่ะ ซั่นแหละ น้อมเข้ามาเบิ่งเจ้าของ เทียบเอาหยาบๆ ให้ฟัง เคยสูนบ่ เคยโมโหบ่ ตอนนั้นเป็นจั่งใด สั่นดึนๆ ขึ้นในข้างในเฮานี่เนาะ เฮ้ย กูจะฆ่ามึงมุนๆ จั่งซั่น กูจะปาดคอมึง กูจะจั่งซั่นจั่งซี้ แม่นบ่ล่ะ นั่นแหละ คำว่าสัตว์นรกนั่นน่ะ มีรูปร่างอันน่าเกลียด อสุรกาย ทั้งเตี้ยทั้งเดียว เป็นผู้มีรูปร่างไม่น่าเกลียด นั่นแหละ ผู้ใดก็เคยเป็นตัวนี้จั่งซี้ แต่ว่าเคยคิดบ่ ว่าเจ้าของกำลังตกสู่ภพนั้น อบายภพนั่นน่ะ อบายภพ อบายภูมินั่นน่ะ ภูมิคือความจิต ภูมิธรรม ภูมิใจ ภูมิความรู้สึกเจ้าของนี่แหละ อบายภูมิก็เลยจักว่า ภูมิหรือภพ ภพหรือภูมินั่นน่ะ เคยโมโหบ่ไผบาดนี่ จั่งซั่นแหล้ว เคยดีใจบ่ที่ได้นั่นได้นี่ พวกถืกเลข คิดว่าเจ้าของสิไปสวรรค์ติ เปรตชัดๆ รู้จักบ่นั่น ดีใจแบบนั้นก็เปรต เห็นบ่นั่นน่ะ เข้าใจบ่ล่ะ พวกเคยถืกเลขกันน่ะ ซื้อมาเบิด 2 ล้าน 5 ถืก 5 บาท ดีใจเต้นหิ้ว อาจารย์นั่นแม่น ว่าซั่น มันเบิดนั่นแหล้ว นั่นละเปรต เป็นจั่งซั่นแหละ บาดนี้เคยอวดอ้างอันใดอันหนึ่งของเจ้าของบ่คน นั่นละสัตว์เดรัจฉาน จักบ่ล่ะ อวดอ้างอันนั้นน่ะ กำลังหลงนั่นน่ะ เอาแล้ว เคยอวดเคยอ้างแบบภูมิใจหลาย แบบ โอ้ย อ้างลูกก็ได้ โอ้ย มันดีๆ เด้ เรียนเก่งๆ เด้ โอ้ย มันฮู้คือหยังนี่ นี่ความรู้สึกเจ้าของเกิด เคยคิดถึงตรงนี้บ่บัดนี้ โอ้ย กำลังเป็นหมาชัดๆ ยังบ่รู้อีกเนาะ จั่งซั้นตั๊ว แล้ว นี่เฮาเน้นเรื่องจิตเลยเด้ ธรรมทั้งเบิด คือสิ่งทั้งหลายทั้งปวง รวมอยู่ที่จิต จึงเอาหลักจิตหลักใจน่ะมาเว้าให้แต่ละคนฟัง เว้าให้เข้าใจง่ายซะแหมเนาะ ถ้าเข้าใจส่ำนี้บ่ได้ บ่ฟังอันนี้บ่เข้าใจก็ไปตายซะ มันจั่งบ่ได้บาปหลายกว่านี้นะ ขนาดบอกให้น้อมมาคิดเบิ่งความคิดเจ้าของเด้อ ความรู้สึกเจ้าของเด้อ ยังบ่เข้าใจอยู่ ก็มันเป็นตาสมควรตายเนาะ จะอยู่โดน เพราะว่าสิสั่งสมหลายโพด นั่นแหละ หลายอย่างที่เฮาบ่น้อมนำเข้ามาตามความเป็นจริง ที่เรียกว่าธรรมะ บ่ได้เลือกว่าเป็นของศาสนาใด เฮาจึงเอาธรรมเป็นใหญ่ เอาความจริงนี่แหละ ออกมาเว้ามาคุย เอาความจริงเป็นใหญ่ เอาธรรมเป็นใหญ่ เพราะมันเหมาะสมกับทุกชีวิตอยู่แล้ว บ่ว่าสิประเทศใดก็ซ่าง รู้ภาษาบ่รู้ภาษาก็ซ่าง เวลาบ่ได้ดังใจมา มันก็โมโหคือกันตั๊ว ธรรมะบ่ล่ะ นี่แหละความจริง โกรธเกลียดเคียดแค้นขึ้นมา มึงสิเรียนจบฝรั่งด็อกเตอร์มาทางใดก็ซ่างตั๊ว มันก็บ่ต่างจากหมาคือกันเด้ล่ะ เนาะ ดีบ่ดีหมาสู้บ่ได้เด้ พวกเรียนสูงๆ หรือพวกเศรษฐีโมโห ผู้มียศถาบรรดาศักดิ์ ผู้มีอำนาจโมโห หมาสู้บ่ได้เด้ อีหลีนี่แหล้ว มันสิล้างแค้นแปดชั่วโคตรพู้นแหล้ว บ่ว่าแต่เจ็ดแล้ว มันสูน ถ้ากูนี่ฆ่าแม่งเบิดโคตรพู้นดิ หมามันสิกัดผู้เดียวหนึ่งเด้ มันกัดมันถืกใจ มันพอใจมันก็หนีเด้ แต่ว่าคนพวกมียศถาบรรดาศักดิ์อำนาจและรวยมื้อนี้ ถ้ามันได้โมโหมานี่ หมาสู้บ่ได้ แล้ว นั่นแหละ เคยน้อมเข้ามาเบิ่งความรู้สึกเจ้าของบ่บุ ไผก็ดี นั่นแหละ เฮาจึงเน้นตอกย้ำลงที่จิตที่ใจโลด ตอกย้ำลง แต่ว่าจิตใจก็ยังสิบ่เข้าใจอยู่ แปลเข้าไปว่าจิต ความคิด แปลเข้าไปอีก ความรู้สึก พู้นดิ ขนาดนั้นน่ะ ยังสิบ่เข้าใจความรู้สึกเจ้าของอยู่บ่ หรือสิไปเข้าใจแต่ความรู้สึกผู้อื่นนั่นล่ะ หลอกเจ้าของเบิดนั่นแหละ แล้วจั่งซั้น กูรู้จักเบิดนั่นแหละ มึงคิดแนวใด พุ้นติ มึงสิรู้จักแม่งแนวใด แต่ความคิดมึงเอง มึงยังบ่รู้เนาะ จั่งซั้นตั๊ว กูจักเบิดนั่นแหละ บ่เว้าก็ซ่าง มึงคิดละ วะ พุ้นน่ะ ธรรมดาบ่ มึงบ่เว้าก็ซ่าง มึงคิด พุ้นน่ะ ไปตัดสินใจเขา โอ้ย จั่งซั้นแหล้ว นั่นแหละมันหลงเจ้าของเอง ความหลงสิคลุมไว้ในระหว่างความโลภกับความโกรธ คลุมไว้ ขึ้นอยู่กับสถานการณ์ในปัจจุบันในขณะบัดนี้ ตาเห็นปุ๊บ สูนใส่เขาเลย นั่น สัตว์นรกเกิดแล้ว เห็นบ่ ได้รูปร่างหน้าตาอสุรกายน่าเกลียดขึ้นมา ความรู้สึกเกิดอยู่พี้เด้ ไปเห็นปุ๊บ อยากได้ แบบอยากได้ของเขานะ แบบโลภอะนะ นั่นเปรตเกิดขึ้นแล้ว ในความรู้สึกนั่น นั่น แล้วใจก็เลย แต่ความรู้สึกนั่น แปลใส่เบิดซุแนวแล้วเด้ อีหยังก็เลย บ่ว่าจิต บ่ว่าใจ บ่ว่าวิญญาณ ก็ความรู้สึกนั่นแหละ จักบ่ล่ะ คำว่าอาสวะจั่งซี้ ภาษาบาลีว่านั่นน่ะ อารมณ์ความรู้สึกที่ยังพอใจอยู่ นี่ ไผก็มีคือกันตั๊วแนวจั่งซี้ แม่นบ่ซั่น พวกเอธิโอเปียเขาบ่ฟังเฮาดู เวลามันบ่ได้มันก็โมโหเป็นคือกันตั๊ว แน่นะ ธรรมะนะ สวรรค์เดียวกัน นรกเดียวกัน ถ้าสงบมาฝึกอันเดียวกันแล้ว ก็สงบได้เหมือนกัน ถึงที่สุดคือนิพพานก็ถึงได้เหมือนกัน เพราะฉะนั้นที่ว่าเสียดายชาติเกิดเป็นมนุษย์เด้ กัปหนึ่งสองกัป หรืออสงไขยสองสามอสงไขย โผล่มาเป็นคนทีหนึ่ง ทำเลวกว่าเก่าอีก ลงไปอีก 10 กัป หรือ 10 อสงไขย โผล่ขึ้นมาเป็นคนทีหนึ่ง ลงไปอีกอยู่จั่งซี้แหม มันเป็นตาเลียโตนว่าซั่น นั่นแหละ แต่ว่าตอนนี้พวกเฮามีหยังเฮ็ดก็เฮ็ดไป โดยสิ่งที่มันเป็นบุญกุศล บุญคือความสงบ ความสงบน้อมสู่ความฉลาด การเห็นจิตเจ้าของนั่นแหละคือความฉลาด การเห็นความคิด การเห็นความรู้สึก แล้วก็การเห็นโทษแห่งความคิด การเห็นโทษแห่งความรู้สึก เห็นโทษแห่งความรู้สึกนี่ ความรู้สึกนี่บอกแล้ว ความรู้สึกไม่พอใจ แม่นบ่ ตอนนั้นกำลังอยู่ในนรก เป็น เรียกว่าอบายภูมิ อบายภพแล้ว โลภ ความรู้สึกนี่เปรตแล้ว อบายคือเก่า หลงตัวเองหรือหลงอะไรที่มันเกี่ยวกับตัวเองนั่นแหละ หลานลูก หรือได้ไฮ่นาดี ซื้อของถืก เอามาอ้างหมู่ อวดทอง อวดเงิน อวดยศ ความรู้สึกนี่คือความรู้สึกของเดรัจฉาน บอกขนาดนั้นแหละนะ ให้เห็นโทษแห่งความคิด ให้เห็นโทษแห่งความรู้สึก ก่อนสิเกิดความรู้สึก คนเฮามันคิดก่อน แต่ว่าความคิดมันเร็ว เฮาบ่เคยหยุด บ่เคยหยุด เฮาเลยบ่เห็น เฮาเลยบ่รู้ ไม่เคยหยุดคิดปรุงแต่งแสวงหา ในความอยากได้และอยากเป็น มันเลยบ่เห็นความคิดเจ้าของ ก่อนที่เกิดความรู้สึก มีแต่เห็นปุ๊บ ซังปุ๊บ เห็นปุ๊บ มักปุ๊บ เห็นบ่ล่ะ พอใจปุ๊บ ไม่พอใจปุ๊บ นี่เห็นอยู่สองอย่างนี่ เพราะความคิดมันเร็วขนาดนั้น เหมือนกับการสำเร็จรูป หรือว่าสัญญาก็ว่า เห็นบ่นี่ เห็นปุ๊บ หากเห็นกันครั้งแรกก็ซ่าง บ่พอใจกันก็ปึ๊บขึ้นมาเลยเด้ เนาะ นั่นแหละ มันอยู่ในสัญญาแล้ว อยู่ในใจ อยู่ในความรู้สึกแล้ว มันเหลือแต่ตาเห็น หูได้ยินเท่านั้นบัดนี้ แม่นบ่ล่ะ ตาเห็นปุ๊บ มักปั๊บ พอใจปั๊บ แน่ นั่นแหละ มันมีมาแล้ว นั่นแหละ เฮ็ดจั่งใดสิดับมันได้ สัญญาอันนี้ มันก็ละเอียด ที่ว่าละเอียดอะ ความคิดเฮานี่แหละ เพราะว่าเฮาบ่น้อมนำธรรมะ ความที่เพิ่นบอกเพิ่นสอนนั่นแหละ ธรรมะก็เลย เพื่อสิน้อมเข้ามา หยุดความคิดเจ้าของให้มันเห็นนะ จั่งซั้นแหละ อย่าลืมว่ามันเป็นของที่ล้ำสมัย ไม่ใช่ล้าสมัยเด้ ล้าสมัยพวกเจ้าก็เวียนว่ายตายเกิดอยู่ของเก่าพวกเจ้าล่ะ ถ้าล้ำออกไปพวกเจ้าบ่เคยเฮ็ด บ่เคยเห็น บ่เคยพบ บ่เคยพ้อดอก ถือว่าล้ำ มันมีผู้ใดชินกับความจริงดอก ชินแต่ความหลอกลวงเนาะ ความปลอม แล้ว แต่เฮ็ดอิหยังเข้าแหน่จักหน่อย อยากให้คนย้องโลด แน่ หลอกลวงบ่ล่ะ ให้คนย้องว่าเจ้าของดีจั่งซั้นจั่งซี้ แต่เขาย้องนะ โอ้ย เจ้าคือเป็นตาได้บุญแท้เนาะ อันนั้นน่ะ อันนั้นข้อยก็เฮ็ด อันนี้ข้อยก็เฮ็ด วัดนั้นวัดนี้ข้อยก็ไปมาเบิด ไปถวายนั่นถวายนี่กับหลวงปู่องค์นั้นองค์นี้ ว่า เนาะ จั่งซั้นแหล้ว ชินกับความหลอกลวงนะ ดีใจหลงไปเลย ว่าล่ะ หลงว่าเจ้าของเป็นคนดี มันหลงดีโลกมันมาเกิดกับมึงที่ดีนะ มันคนละดีกันดิ จั่งซั้นแหละ ถึงบอกว่าเน้นย้ำ เอาโตมันโลด โตจิตโตใจ เอาโตนี่โลด หาวิธีหยุดโลด ว่านั่นแหละ ฟังทีเดียวบ่เข้าใจเด้ บางคนเฮามันชินตั้งแต่ตื่นขึ้น จนเท่านอนหลับ คิดอยากได้ อยากดี อยากมี อยากเป็น สัตว์นรก เปรต เดรัจฉาน สัตว์นรก เปรต เดรัจฉาน สัตว์นรก เปรต เดรัจฉาน ปุ๊บปั๊บ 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 เปลี่ยนรูปเป็นร่าง เวลาด่ากัน สัตว์นั่นสัตว์นี่ มันเอามาเทียบเนาะ แต่ของก็ได้กำลังเป็นปุ๊บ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 ขึ้นอยู่ในหั่น อยู่ผู้เดียวก็ซ่าง มันก็คิดไป เฮาก็เห็นจั่งซั้นแหล้ว เบิ่งโลดตลาด เนาะ ของเฮาไปบิณฑบาตตลาดเว้ย บางพวกก็เว้าพื้นลูกเจ้าของ บางพวกก็เว้าย้องลูกเจ้าของ บางพวกก็เว้าพื้นพี่น้องเนาะ บางพวกก็ต่อราคากันจั่งซั้นจั่งซี้ เขาบ่ได้หยัง ว่าเด้ เขาบ่ได้สิมาขายเฮ็ดหยังเนาะ คือประเทศถิ่ม นั่นแหละ เฮาเห็นอยู่เด้ โอ้ ก็ยังบ่อยากฮู้ยิน เหมือนจั่งว่าเด้อ เล่นกับเณรดีกว่าว่า มันบ่ได้หยังเด้นี่ จั่งซี้ โอ้ย หลายอย่าง มีแต่ความเจ้าเล่ห์เจ้าเหลี่ยม แต่โตแหน่ สิว่าสิได้มาจั่งซี้ มีเด้ ตั๋วเขาเบิดนั่นแหละ ดีบ่ดีไปลักของเขามา ลักของเขามาก็มีเด้ จั่งซั้นแหล้ว หลายแบบหลายรูป นะ ให้เห็นตัวจิตเด้ ที่เว้ามาให้ฟัง ให้เห็นตัวคิดของเจ้าของเอง แล้วก็ให้เห็นอารมณ์ของเจ้าของเอง ว่าของกำลังเป็นหยัง คิดปรุงแต่งเรื่องใด ถูกหลอกลวงเรื่องใด ให้เห็นตัวทุกข์นำแหน่ ตัวเกิดมานี่เป็นทุกข์แบบใด ทุกข์เพราะว่าทำมาหากินซะก่อนนี่ ทุกข์เพราะว่าเลี้ยงลูกเลี้ยงหลานต่อไปนี่ เอ้า ตอนเฮาเกิดมาทีแรก ทุกข์เพราะว่าหิว ทุกข์เพราะว่าร้อน ทุกข์เพราะว่าหนาว ทุกข์เพราะว่าแก่ ปวดขี้ปวดเยี่ยวนั่นแหละ แก่ ฮู้จักบ่ แก่นี่บ่แม่นคน 80 ปีเอิ้นแก่ เกิด แก่ นี่มันสลัดหนังออกเรื่อยๆ นั่นแหละมันแก่บัด ขี้ไคลออกเรื่อย ขี้มูกออกเรื่อย นั่นแหละมันแก่ รู้จักบ่ล่ะ มันก็ขับของเสียออกมา อันนั้นแหละเพราะว่าความแก่ เกิด แก่ เจ็บ นั่น จั่งตายบัดนี้ จั่งซั้นเด้ ฟังดีๆ เด้อ ในธรรมจักร แม้ความเกิดก็เป็นทุกข์ แม้ความแก่ก็เป็นทุกข์ แม้ความเจ็บไข้ได้ป่วยไม่สบายก็เป็นทุกข์ มา เห็นบ่ล่ะ พลัดพรากจากสิ่งที่รักก็เป็นทุกข์ เห็นบ่ล่ะ อันจั่งซั้นตั๊ว มันบ่ได้ตั้งใจแล้วเด้บัดนี้ พลัดพรากจากสิ่งที่รักเป็นทุกข์ แม้ความตายก็เป็นทุกข์ บ่ทันได้ตายดอก มันเป็นทุกข์ก่อนตายนั่น ตายแล้วมันบ่รู้เรื่องดอกร่างกาย แต่ว่าใจพุ้น จักบ่ล่ะ จั่งซั้นตั๊ว เกิดแก่เจ็บตาย มันสิเป็นธรรมดาคือเพิ่นบ่เฮา คำว่าธรรมดานี่มันบ่มีแนวเทียบเลยว่ามันเป็นคำเว้าซื่อๆ เด้ ที่จริงมันบ่มีหยังนะ เกิดแก่เจ็บตายเป็นธรรมดา พวกเจ้ามันเว้าเป็นนกซื่อๆ เด้เนาะ คือเขาเอานกเอี้ยงมาหัดเว้า มันยังตั๋วเจ้าของเด้ แก้วจ๋าว่าซั่น มันคือบ่ว่าเอี้ยงจ๋าซั่น นกสาลิกาก็คือกัน แก้วจ๋า แก้วจ๋านี่ บ่แม่น นกสาลิกากับสาลิกา กาเว้าก็ว่ากาเว้านี่เนาะ นกแก้วมันจั่งเป็นแต่ว่าแก้วจ๋านี่ หาแต่ตั๋วมันเนาะ มันก็ตั๋วมันเอง คนก็ตั๋วมันคือกัน ซั่นแหล้ว แต่น้อมเข้ามาเบิ่งความคิดเจ้าของเด้อ ที่เว้าออก แสดงให้ฟัง คิดถึงสิ่งใด ปรุงแต่งกับสิ่งใด อารมณ์เกิดเป็นแบบใด เฮาเอาตัวมันพอใจกับบ่พอใจมาเทียบเบิ่งโลด ไม่พอใจลงเลย เห็นบ่นี่ ไม่พอใจนี่คือ บ่พอใจเรื่องใดก็ซ่าง แต่สิสูนให้พระพุทธเจ้าก็ซ่าง เจ้าก็ลงนรกคือเก่า แต่สิสูนโมโหให้หมาก็ซ่าง เจ้าก็ลงคือเก่า เจ้าสิโมโหให้แมวมันมาขี้ใส่ข้างไฟก็ซ่าง เจ้าสิโมโหให้ปลา เจ้าสิโมโหให้หยังก็ซ่าง ลงนรกเบิด เจ้าสิโมโหให้พ่อให้แม่ก็ลงนรก ธรรมดา ไม่พอใจ เห็นบ่นั่น ถ้าพอใจ เรื่องของโลก พอใจเรื่องโลก ในระหว่างเปรตกับเดรัจฉานคลุมอยู่ คนที่มีธรรมเท่านั้น จึงสิแยกแยะสิ่งนี้ออก พอใจ ยินดีพอใจ หรือมีฉันทะ มีความพอใจ ตัวนี้ พอใจในการจะให้ทาน พอใจในการจะสวดมนต์บทนั้นบทนี้ หรือมีความพอใจในการ โอ้ บทสวดบทนี้ พอใจ ถูกใจ สวดแล้วดี นี่ มันยังจั่งน้อมไปสวรรค์แน่ อันนี้ เนี่ย เบิ่งดูนี่นะ เสือสิมาพอใจแนวจั่งซี้เนาะ มันบ่ได้คือวัตถุเด้ แนวจั่งซี้ สัมผัส ใช้ความรู้สึกสัมผัสแบบบ่ได้อาศัยวัตถุเด้ อาศัยความใคร่ครวญพิจารณา และน้อมเข้าไปสู่ความเชื่อ นั่นแหละ โอ้ เป็นของยากกะดอก ก็คือตาเห็นเงินเด้ ปึ้งอยากได้โลดเนาะ ตาเห็นหนังสือธรรมะน่ะซื่อๆ อยู่ ฟังเทศน์ โอ้ย จักเว้าหยังดอก บ่รู้เรื่อง ว่าเด้ มันก็คนละเรื่อง คนละโลกกับสู เห็นบ่ล่ะ นี่แหละ ว่าเสียดายชาติมนุษย์ เกิดมาพบพุทธศาสนาแล้ว เดี๋ยวนี้พุทธศาสนาแปลภาษาออกไปทั่วโลกแล้วละ แปลออกไปทั่วโลกแล้ว เฮาก็รีบสั่งสมเอา ฟ้าวสั่งสมเอา เฮ็ดคือมื้อนี้เป็นมื้อสุดท้าย สิตายโลดไปก็ดี เพราะว่าเฮ็ดจั่งใดก็ตายคือเก่า มันหนีบ่ได้ดอกหม่องนี้นั่นนะ นั่นแหละ นี่แหม ธรรมะความจริงคือเกิดมาตายอยู่นี่เนาะ ผู้บ่เชื่อก็ตายอยู่เด้เนาะ ผู้เชื่อก็ตาย ผู้บ่เชื่อก็ตายเด้ คนปฏิบัติธรรมก็ตาย บ่ปฏิบัติก็ตาย นี่แหม นี่อันนักวิทยาศาสตร์ก็ตายเด้ อันผู้ว่ามันมีเหตุผล อยากหากใส่เด้ ภาษาหาก็เกิดเมื่อวาน เพิ่นเว้าเรื่องนิวเคลียร์ นิวตรอน ปรมาณู เพิ่นเว้าเรื่องธาตุ เพิ่นเว้ากว่านั้นอีก พระพุทธเจ้านะ มันมีเท่าใดธาตุ นึกว่าอันใดที่พิสูจน์บ่ได้ว่าซั่น ก็สูบ่ทันพิสูจน์นะ สูคิดเอาซื่อๆ เด้เนาะ ไปเห็นเขานั่งสมาธิว่าบ่นั่นบ่นี่ นักพิสูจน์จริงๆ ก็นั่งคือเพิ่นเบิ่งดูเนาะ อันดับต้นแรกมันสิถูกรายล้อมด้วยความคิด จากอดีตสู่อนาคตนี่ ความคิดของอดีตและอนาคตหมุนวนอยู่ในเจ้าของนี่ เอา ถ้าว่าบ่แม่น นั่งปั๊บลง อยากสงบคือเพิ่น อยากเห็นนั่นเห็นนี่คือเพิ่น นั่นอดีตแล้วนั่น เห็นบ่ล่ะ อันคือเพิ่นคืออนาคต อยากขาทิพย์ อยากหูทิพย์ อยากนั่นอยากนี่ เห็นจั่งซั่นแหล้ว ภาษาเอาวัตถุมาเคลียร์ เคลียร์งอๆ แง่ๆ แล้วก็เขียนเอาเองซื่อๆ เพิ่นรู้จักละเอียดกว่านั้น สื่อสสารในโลกนี่ เนี่ยเพิ่นบ่เอามาเว้า แต่เพราะมันก็หลายคักแล้ว สื่อสสาร สื่อทางวิทยาศาสตร์นี่ โยโย่ยี่ยี่หยัง จักว่าล่ะ เทคโนโลยีเลยี่หยัง เพิ่นรู้จักกว่านั้น สุดวิทยาศาสตร์ สุดสิพ้อดอก คำว่าพุทธศาสตร์ คือความจริงอันบริสุทธิ์แท้นะ จักว่าล่ะ นั่นแหละ เสียดายชาติมนุษย์ แล้วก็มันก็เอาแต่ในวงของพวกเฮาเองนี่แหละ ผู้ใดน้อมเข้าสู่ศรัทธาได้แล้ว มีฉันทะ มีความยินดี มีความพอใจ พอใจในคำสอนพระพุทธเจ้าแล้ว เรียกว่าตั้งมั่นกับความพอใจตัวนี้ไว้ก่อน เรียกว่า นัตถิฉันทะสหานิ มีความพอใจ มีความยินดีแล้ว จึงได้ยินได้ฟังธรรม จึงเรียกว่า ธัมมเทสนายะหานิ บอกกาลเทศะอันควรและไม่ควรตามความเป็นจริง วิริยัสสหานิ เมื่อศรัทธาแล้ว ได้ฟังธรรมดีแล้ว ก็ประกอบด้วยความเพียรของตนเองตัวบัดนี้ แม่นบ่ล่ะ แล้วมันก็สู่คำว่าวิปัสสนายะหานิ เมื่อมีความเพียรแล้ว คนเฮาสิรู้แจ้งเห็นจริงตามความจริง ก็เพราะว่าความฝึกฝนตนเอง เรียกว่าความเพียรก็ดี จักว่า สติกับความเพียรก็อันเดียวกันอีก มีความพยายามในตนเอง ประสบการณ์ตนเอง นั่นแหละความจริงสิเปิดเผย อยู่ในความเพียรพยายามสิเฮ็ดสิ่งใดสิ่งหนึ่งนั่นเอง เลยเอิ้นวิปัสสนาหานินั่นน่ะ ก็สิเห็นตามความเป็นจริงได้แล้ว มันก็เป็นนัตถิสมาธิทัสสะหานิ เมื่อรู้เมื่อเห็นตามความเป็นจริงได้แล้ว มันก็ตั้งมั่นตามความจริงอีก มันก็เดินทางเข้าสู่วิมุตติยาหานิ หลุดพ้นออกจากสิ่งที่ หลุดพ้นออกจากความเชื่อ หลุดพ้นออกจากความหลอกลวง หลุดพ้นออกจาก เห็นสิ่งทั้งหลายทั้งปวงตามความเป็นจริงแล้ว มันก็บ่เข้าไปถือ มันก็วิมุตติยาหานิเองก็นั่นแหละ เฮ็ดไป แยบคายเด้ พระพุทธเจ้าก่อน กว่าสิเอาแนวจั่งซี้ออกมาบอกมาสอนได้ เนี่ย เพิ่นก็เลยต้องมีการให้ทานมั่ง ทาน ผลของทาน อานิสงส์ของทาน จั่งซี้นะ ฮู้ มันธรรมดา นี่แหละ กรรม ผลของกรรม เนี่ย กรรมก่อนกระทำคือหยัง คือคิด นี่ ในขณะที่กระทำคือปัจจุบัน หลังจากกระทำแล้ว นี่เห็นบ่ อดีต อนาคต ปัจจุบัน เห็นบ่ จั่งซั้นล่ะ เบาละเอียดละออปานนั้นแหละ แต่ว่าคำว่ากรรม จิตเจตนาในการคิดก่อเกิดอารมณ์นั่นเอิ้นว่ากรรม จักว่าล่ะ ความคิดของเฮาแล้วก่อเกิดอารมณ์นั่นเอิ้นว่ากรรม มันสำเร็จตอนนั้น นั่นแหละ เกิดอารมณ์แล้วเด้ เป็นภพแล้วเด้นั่น ความรู้สึกเด้ ภพ บอกให้เด้อ ความรู้สึกที่พอใจและไม่พอใจน่ะ ภพเกิดขึ้นแล้ว เห็นบ่ นั่นแหละ เฮาเว้าภาษาเฮาโลด จะไปเว้าภาษานั้นก็ได้ดอก บ่ต้องแปล ฟังอยู่นี่บ่ต้องแปล เปรียงๆ ใส่ซื่อเจ้าของเป็นโลด นั่นแหละ จึงเน้นตัวจิตนั่นแหละ เน้นตัวคิดก่อน มันต้องมีวิธี มีวิธีแล้วล่ะ วิธีก็คืออานาปานสติ ก็กลับไปหลักลมหายใจ คนเฮาก็เกิดก็เพราะลมหายใจ อยู่ได้ก็เพราะลมหายใจ มากที่สุด แม่นบ่ ตายก็เพราะหมดลมหายใจ เนาะ แน่ แต่ตั้งแต่เกิดมาเราไม่เคยรู้เลยว่าเราหายใจ เราไม่เคยรู้เลยว่าเราอยู่ด้วยลมหายใจ เราไม่เคยรู้เลยว่าเราจะตายเพราะหมดลมหายใจเนาะ เห็นบ่ล่ะ อดข้าวเป็นเท่าใดเดือน 2 เดือน 3 เดือน บ่ตายเด้อ ก็ต้องได้กินน้ำนำแน่ แต่ว่าอดลมมัน 5 นาทีได้บ่ล่ะ ตายเด้อ อดลมเด้อ นี่แหละ จึงบอกว่าคนเฮาบ่รู้ว่าเจ้าของเกิดมาอยู่ได้โดยลมหายใจ แต่เจ้าของที่สิตายนี่ก็เพราะว่าหมดลมหายใจ นี่แหละ ลมหายใจจึงมีคุณค่า แล้วเพิ่นก็นำสิ่งที่อยู่กับเฮานี่เด้ ออกมาบอกมาสอน ออกมาแนะนำ ออกมาทำตามก็ดี เนี่ย มันจึงสิรู้เท่าทันความคิด ว่าส่วนมากความคิดไปนำตา ตาเห็นรูป หูได้ยินเสียง จมูกได้กลิ่น ลิ้นได้รส กายได้สัมผัส นั่น ไปตามตา หู จมูก ลิ้น กายเบิด แต่ว่ามาไหลรวมลงที่ใจ ไหลรวมลงที่ความรู้สึกพอใจและไม่พอใจ ไอ้สิหาตัวอุเบกขานี่หายาก ทั้งๆ ที่มันอยู่ในกายเฮาเอง เหมือนกันกับเฮาหาลมมันเอง เนาะ เหมือนกันกับเฮาบ่ฮู้จักว่าเฮาหายใจนั่นเอง นั่นแหละ เพิ่นจึงเอาสิ่งที่อยู่ในเฮานี่แหละ แล้วก็บ่มีไผบังคับได้อีกเด้ ความคิดนี่เนาะ บังคับบ่ให้คิดลองเบิ่งเอา กักขังกายมันกักขังได้อยู่แล้ว กักขังเถิด กักขังใจ แม่นบ่ กักขังบ่ได้ กักขังใจ แม่นบ่ กักขังกายนี่กักขังได้อยู่ แต่ว่ากักขังใจบ่ได้ นี่ บังคับกายบังคับได้ แต่ว่าบังคับใจให้เขาเชื่อ ให้เขาทำ คิดตามเจ้าของได้ทุกอย่าง บ่ได้ จั่งซั้นแหละ เพิ่นจึงเอาสิ่งที่เป็นอิสระที่สุดคือความคิดของเฮาเอง น้อมเข้ามากำกับลมหายใจของเฮาเอง จั่งสิเห็นคำว่าอุเบกขาได้ จั่งสิเห็นคำว่ากลางๆ ได้ นั่นแหละ จึงจะเห็นคำว่าเฉยได้ กลางมัน อุเบกขามัน เนี่ย จึงจะมีความรู้สึกเฉยๆ ได้ นี่ นี่แหละ เอาหม่องนี้โลดเฮา สรุปลงให้หม่องนี้ นี่แหละ วิธีมันเฮาก็บอกกันอยู่เรื่อยๆ นี่แหละ คำว่าอานาปานสติแปลว่า เป็นผู้มีความรู้สึกอยู่กับลมหายใจเข้า ลมหายใจออก ที่โพรงจมูก แปลคักแล้วเด้ เข้าใจบ่ล่ะ มันแปลจากภาษาบาลี หายใจเข้ายาวก็รู้ว่าหายใจเข้ายาว หายใจออกยาวก็รู้ว่าหายใจออกยาว เนี่ย หายใจเข้าสั้นก็รู้ว่าหายใจเข้าสั้น หายใจออกสั้นก็รู้ว่า เห็นไหม นี่แม่นภาษาอานาปานสติ 16 ขั้นก็ดี เนี่ย เฮาจึงนำความชำนาญในการเข้าออกฌานหรือทรงฌานมาใส่ดีกว่า จึงบอกทุกคนละโอรัมภาคิยสังโยชน์เลยทีเดียว สังโยชน์ห้า อนาคามีบ่กลับมาเกิด มันก็ได้มั่งไม่ได้มั่ง ก็ช่างมัน ทำไปซะก่อน อย่าไปเอาอดีตกับอนาคตมาขวาง ให้รู้อยู่ในปัจจุบัน ถ้ามันคิดไป คิดไป แต่ว่ามีสติระลึกนึกได้เมื่อไหร่ อ้าว กูไปเกิดภพนั้นภพนี้แล้วนี่หว่า ก็กลับมาลมหายใจ นั่นแหละจึงให้สร้างเครื่องอยู่ ลมหายใจตัดได้ทุกอย่างอยู่แล้ว แม้กระทั่งการเกิด เข้าใจบ่ล่ะ เกิดก็ได้ บ่เกิดก็ได้ จักบ่ล่ะ ซั่นแหละ นั่นแหละ แต่เฮาเข้าใจวิธีแนวทางมาแล้ว บ่เกิดดีกว่าเนาะ ถือว่าทุกคนนะ มาอยู่จุดศูนย์กลางซะก่อน คือลมหายใจเฮาเองนี่แหละ แล้วบ่มีผู้ใดบังคับเฮาได้พร้อมเด้อ หายใจหรือบ่หายใจ คิดหรือบ่คิด ตัวเองเป็นผู้นำตัวเองเด้อ มาเกิดก็มาเกิดเอง เพิ่นได้เพียงแต่แบบผู้แนะซื่อๆ เด้ อักขาตาโต ตถาคตะ ตถาคโตนี่ อักขาตาโร ตถาคโต เราตถาคตเป็นแต่เพียงผู้บอกทางได้เท่านั้น เราตถาคตเป็นแต่เพียงผู้แนะนำทางให้เท่านั้น ส่วนการเดินทางพวกเธอทั้งหลายจงพากันเดินเองเด้ จั่งซั่นแล้ว เพิ่นบอกทางให้ล่ะ นั่นแหละ คือบอกที่เดี๋ยวนี้แหละ บอกทาง ความคิดบ่มีผู้ใดบังคับได้ เพราะว่ามันบ่มีรูปร่างและตัวตน แต่ว่ามันไปซ่อนเร้นอยู่กับบุคคลที่พอใจและไม่พอใจเนาะ อยู่กับเสียงที่พอใจและไม่พอใจ อยู่กับรสที่พอใจและไม่พอใจ อยู่กับกลิ่นที่พอใจและไม่พอใจ อยู่กับสัมผัสทางกายที่พอใจและไม่พอใจ รวมลงในความรู้สึกอารมณ์ นั่นแหละ รวมให้เลย วิญญาณตา วิญญาณหู วิญญาณจมูก วิญญาณลิ้น วิญญาณกาย วิญญาณใจ ก็อารมณ์ความรู้สึกนี่แหละ รวมลงมานี่เบิด เวทนา สัญญา สังขาร วิญญาณ ก็รวมอยู่ในนี่เบิด ความรู้สึก รวมหม่องเดียวโลด นั่นแหละ ว่าทุกคนฝึกเอา บอกกับตัวความคิด ก่อเกิดอารมณ์บอดแบบใด ความคิด คิดต่างๆ ย่อมนำของเก่าแล้วมาคิดเทียบ สัญญา อยากรวยเด้นี่ คือไปเห็นผู้อื่นรวย แม่นบ่ซั่น มันบ่เห็นอนาคตล่วงหน้าดอก เห็นว่าแท็กซี่ มึงคิดว่ามึงสิเห็นกูบ่ ก็จั่งซั่นตั๊ว แต่ผู้ใดว่ารู้อนาคตแหม กูก็บ่รู้คือกันเด้ กูก็บ่ได้คิดว่าสิมาเห็นสูเด้ จั่งซั่นแหละ มันมีผู้ใดฮู้ดอก นั่นแหละ จั่งว่าความคิดทั้งหลาย เฮาต้องเป็นผู้ควบคุมด้วยตัวเฮาเอง เฮาเป็นผู้นำตนเองเด้ บ่มีผู้ใดนำให้เด้ ฟังดีๆ ผู้หนึ่งเพิ่นแนะซื่อๆ เด้ บ่แม่นเพิ่นจูงเจ้าไปเด้ แต่แนะ เป็นผู้บอกทางมั่ง เป็นผู้แนะนำทางมั่ง เท่านั้นเองเด้ นั่นแหละ ฝึกเอา แล้วก็สิเว้าถึงความสำคัญในวันต่างๆ ให้ฟังนำ 15 ค่ำเดือน 7 เป็นวันที่สำคัญอีกมื้อหนึ่ง ซึ่งเป็นสัจจาธิษฐาน หรือพุทธาธิษฐาน ที่พระพุทธเจ้าอธิษฐานไว้ ตั้งไว้ให้ทุกคนได้ คือการทำบุญหามารดาและบิดา มื้อนั้นก็สิเป็นวันหยุดนรกกาลอีกวันหนึ่ง ทุกอย่างหยุดเบิดในนรก ในโลกนรกนะ ทุกอย่างสิหยุดเบิด พวกเปรต พวกสัตว์นรกจั่งซี้ สิมีโอกาสได้แล่นหาส่วนบุญ จักว่าล่ะ แล่นหาส่วนผลทานบุญกุศลกรรมดี ที่ลูกๆ หลานๆ ได้กระทำหาพ่อหาแม่ มื้อนี้เป็นวัน ในวันจุติจิตของพระพุทธเจ้านี่สำคัญมาก คือเน้นลงตรงที่มารดาบิดา เพิ่นเทศน์เรื่องมารดานี่สามครั้ง แต่ว่าชื่อพระสูตรนี่จำได้แต่ว่าอุลลัมพนสูตร อันนอกนั้นอิหยังละ มันมีอีกอยู่ดอก มันมีอยู่ มันทั้งชื่อจำบ่ได้ ตัวนั้น แต่เทศน์ครั้งที่สี่จั่งว่าบิดาทีหลัง แต่เพิ่นให้ความสำคัญกับแม่นะ นั่นแหละ ตั้งใจกะซ่าง เอาทั้งแม่ทั้งพ่อโลดเฮา อย่างน้อยๆ เฮาก็ได้ทำบุญหานั่นแหละ คือว่าตอนนี้เฮาสามารถทำสิ่งที่มันเป็นบุญเป็นกุศลได้แบบใด ก็เฮ็ดไปตามนั้นแหละ เฮ็ดไปตามที่มันมีให้เฮ็ดนั่นแหละ มารดา บิดา จะได้ขึ้นจากอบายนะ เจ็ดชั่วโคตร ตกนรกอยู่แบบใดก็ซ่าง แต่ว่ามันมีแนวแต่นำเด้ มีข้อยกเว้นอยู่เด้ อันนี้เป็นเหนือทุกอย่างเลย คืออนันตริยกรรม มารดาบิดาของใครที่ทำอนันตริยกรรมเอาไว้ ถ้ายังไม่สิ้นกรรมแห่งอนันตริยกรรม ไม่อาจสามารถจะรับได้เด้อ บ่อาจสามารถรับได้ แต่ว่าล่ะ ส่วนมารดาบิดาของใครทำกรรมหนักเบามาเพียงใดก็ช่าง ได้ทั้งนั้น ได้ทั้งนั้น แม้ทานข้าวเพียงแค่หนึ่งทัพพี สมัยตะกี้ จักว่าล่ะ ทัพพีเดียว สินะ หนึ่งทัพพีก็ขึ้นได้ ไม่ดีก็ตกนรกตั๊วเนาะ ดีก็เป็นเปรต ดีก็เป็นเดรัจฉานตั๊ว เดรัจฉานนี่บ่ได้มีอิสระในการทำมาหากินคือคนเด้ แม่นบ่ล่ะ ตั้งแต่คนว่าอิสระแล้ว มันยังมีกฎหมายมาข่มเหงไว้ บ่ให้มีอิสระเนาะ กฎหมาย ซั่นแหล้ว สัตว์บางชนิดก็ถูกโลกนิยมว่าเป็นอาหาร นั่น เห็นบ่ล่ะ เป็ด ไก่ หมู หมาก็นิยมเป็นบางเขต ที่จริงเป็นอาหารได้เบิดเด้เนาะ แม้กระทั่งไส้เดือน เอ้า พวกเขากินก็มีอยู่เด้ ขี้คันคาก รู้จักคันคากบ่ พวกใด บางพวกก็เอิ้นกระตู บางพวกก็ขี้คันคาก รู้จักบ่ล่ะ คางคกนั่นแหละ ผู้ใดเห็นคางคกเป็นลมเลื่อนก็เบิ่งอีเย็น เนาะ เคยเห็นคางคกจ่อย แล้วก็อยู่ภูเขาไฟ แหล่ออดตอด ก็เบิ่งอีแหล่นั่นล่ะ ผัวมันก็หนังหมาเน่า เตะเสะอยู่คือกัน ธรรมดา หนังหมาเน่า นั่นแหละ ทั้งว่ามื้อที่ เรียกว่าอบายภูมิ ส่วนที่เจ็บปวด พวกสัตว์ บ่แม่น เดรัจฉานเป็นปกติ นั่งทำมาหากินเป็นปกติ แต่ว่าสัตว์นรก สัตว์นรกกับเปรตหยุด แล้วสิได้มีเวลาออกแสวงหาส่วนผลทาน อันเกิดจากลูกเต้าเหล่าหลานทั้งหลาย เฮ็ดให้พ่อให้แม่ เฮ็ดให้แม่ให้พ่อ ในมื้อ 15 ค่ำเดือน 7 เป็นวันจุจิต เรียกว่าเป็นสัจจาธิษฐาน หรือพุทธาธิษฐานเอาไว้นั่นอย่างหนึ่ง พุทธเจ้าหลายๆ พระองค์เพิ่นซ้ำๆๆๆ กันไว้ แต่เฮาก็รู้แต่ในอันนี้แหละ ที่จริงก็รู้อยู่นี่แหละ ไม่เว้าแม่งก็รู้เบิดนี่แหละ ในภัทรกัปนี่ห้าพระองค์ก็มื้อเดียวกัน ตรัสรู้นิพพานเดียวกันเบิดนั่นแหละ เดียวกันเบิดนั่นแหละ ว่าสิกัปใดก็ซ่าง แต่อังคนละกัปอยู่ รู้จักบ่ แล้วแต่ เพราะพวกนั้นเขาเจ้าเกิดร่วมกัน บางกัปมีพระเจ้าองค์เดียว มีผู้ใดมาแย่งซีนดอก บางกัปก็เกิดสอง บางกัปเกิดสาม สี่ ห้า หก เจ็ด กัปข้างหน้าสิเกิด สารมันดกัปนี่ 10 มื้อเดียวกันเบิดคือกัน เขาเจ้าเกิดเป็นลูก ลูกนางทั้ง 10 มาเหมือนกัน จักว่าเคยเกิดเป็นลูกแม่เดียวกันเบิดเด้อ ใน 10 พระองค์ต่อไป หมายความว่าคนบ่เห็นนำตั๋วเบิดนี่ล่ะ เนาะ อันว่าตัดสิน ตั๋วง่ายๆ เด้ ตั๋วพวกตาบอด ก็แย่งมาแต่แม่กัน ผู้ใดเห็นนำก็เลย เนาะ แย่งมาแม่ สั่นตั๋ว มันก็เลยว่าตั๋วง่ายๆ พวกนี้ ตั๋วพวกบ่จักหยัง และให้ทุกคน ถ้าอยาก หนึ่ง ให้ยกฐานะตนเอง ก็คือต้องแสดงความกตัญญู การดูแลมารดาและบิดาของตนเอง แม้ทั้งที่มีชีวิตอยู่ หรือล่วงลับไปแล้ว เป็นการยกฐานะตนเองขึ้นมา ฐานะทางจิตใจที่ยกขึ้น คนเฮาสิเก่งกล้าสามารถเพียงใดก็ช่าง ถ้าไม่มีความกตัญญูนี่ สุดท้ายปลายชีวิตตกอับเบิด เนี่ย อกุศลกรรมให้ผลได้ทั้งนั้นเลย บ่อาจสามารถรักษาทรัพย์สมบัติ บ่อาจสามารถรักษาวิชาความรู้ และบ่อาจสามารถรักษาอารมณ์ตัวเองได้ ตัวสิกัดก้อนกิน เมื่อตัวเองไม่กตัญญู บุตร ภริยา ตลอดทั้งญาติสายโลหิต หรือลูกน้องบริวาร โดนเอาคืนทางนี้เหมือนกัน จักว่าล่ะ นั่นแหละ ถ้าอยากยกฐานะตัวเอง บ่ว่าจะเป็นฐานะทางจิตใจ และฐานะทางกาย ชีวิตความเป็นอยู่ การทำมาหากินเจริญขึ้น แล้วคนที่มี บาดนี้ คนที่มีความกตัญญู ต้องมีธรรมอย่างอื่นเป็นเครื่องประกอบพร้อม เพราะการได้ยินได้ฟัง เห็นบ่ล่ะ เลยมีสติมากขึ้นในการเปรียบ ในการเทียบ ควรไม่ควร ผิดหรือถูกประการใด นี่ มันเลยรักษาทรัพย์สมบัติที่หามาได้ ไม่สุรุ่ยสุร่าย ไม่ใช้อย่างประมาท อย่าคิดเด้ว่าสิบ่ทุกข์ยาก เห็นว่าเฮาเบิ่งโลดดารา ส่วนมากตกอับเบิด ส่วนมากเด้ ตกอับเบิด หาขายเกิบอยู่ก็มีเดี๋ยวนี้ บางพวกก็เป็นบ้า เห็นบ่ เป็นบ้าไปเลย บางอีบางบักก็เลย หาขายนั่นขายนี่เนี่ย มันบ่ได้คือเก่า เห็นบ่ นั่นแหละคือความประมาท เพราะขาดธรรม จึงไม่มีคุณอะไรที่มาค้ำจุนเอาไว้ได้ เพราะขาดธรรม ขาดความจริง ขาดการได้ยินได้ฟัง แล้วบ่มีคุณอันใดที่มาค้ำจุน เพราะว่าเจ้าของบ่มีคุณเอง จักบ่ล่ะ ร่ำรวยมาแล้ว ส่วนนักร้องนักแสดง ตั้งแต่คนบ่ทันนิยม เอาอกเอาใจเขาแม่นบ่ บัดนี้คนนิยมมากขึ้น เริ่มดูถูกเขา นี่คือบ่มีธรรม แล้วก็บ่มีคุณ เห็นบ่นี่ เจ้าของนี่ใหญ่ขึ้นมา ชื่อเสียงโด่งดังเติบโต ได้เงินได้ทองใหญ่ขึ้นมา เริ่มดูถูกคน จั่งซั้นแหละ นั่นแหละ เอิ้นว่าบ่รู้จักบุญคุณ บ่มีความกตัญญู สิว่าหยังกับมารดาบิดาของตนเอง มันอยู่ในท้องเด้ บางคนที่ว่าเกิดมาพ่อแม่ถิ่มไปเลย มันบ่แม่นแต่ชาตินี้ ชาติที่แล้วเจ้าไปถิ่มเขาก่อนก็มี เข้าใจบ่ล่ะ ถ้าเฮาเข้าใจเรื่องของกรรม ชาติที่แล้วเจ้าอาจจะไปพลัดพรากลูกผู้อื่นก็ได้ หรือเจ้าสิพลัดพราก บางที บางคนพ่อแม่เฒ่า บางคนพ่อแม่เลี้ยงมาแล้ว พ่อแม่แก่ชรา คิดว่าหมดคุณค่าหมดประโยชน์ ทิ้งมารดาบิดา เอาไปถิ่มตามที่ต่างๆ นั่นแหละ ชาติต่อไปตัวเองเกิดมา ก็บ่แม่นต่อกันเด้อ ลงนรกพอแฮงอยู่เด้นั่น ชาตินี้เกิดมาปุ๊บ พ่อแม่ถิ่มแต่น้อยเลย นี่เรื่องของกรรม นี่เรื่องของธรรม นี่เรื่องของความจริง ที่พวกเฮาบ่อาจสามารถสิเข้าไปรู้ได้ เพราะว่าเฮาบ่เคยเห็นความจริง เฮาบ่เคยฝึกหัดธรรมะ เฮาบ่เคยทำสมาธิ เฮาสิเอาหยังมาหยุดรู้ความคิดตัวนี้ได้ จักว่าล่ะ รู้จั่งสิได้ นั่นแหละ จึงว่าอย่าไปโทษพ่อโทษแม่ บางคนผู้อาฆาตโกรธเกลียด คือบ่มีความเคารพในมารดาบิดาตัวเอง เห็นว่าดารา นายแบบ ตัวเองสร้างฐานะตัวเองขึ้นมาแล้ว เว้าดูถูกพ่อแม่ ไม่เคยคิดถึงเขา เขาไม่ใช่พ่อ เห็นบ่ ถ้ามันเข้าใจคำว่า มึงลองระลึกไปชาติมึงเคยถิ่มพ่อถิ่มแม่มึงดู หรือมึงพ่อแม่ถิ่มมึงตอนมึงยังเกิดมาบ่ทันเห็นหน้าพ่อแม่เลย จักว่าล่ะ มันบ่แม่นเฮ็ดเกี่ยวกับสัตว์พอปานใดเด้ พลัดพรากสัตว์ที่เพิ่นเว้าเนาะ องค์อื่นๆ เพิ่นสิเว้า เว้าพลัดพรากพ่อกับแม่มึงโลดเด้นี่ ธรรมะเปิดเผยเด้ ปิดบังมันเศร้าหมอง บ่ผ่องใส คนบ่รู้แจ้ง บ่เข้าถึงใจเจ้าของ บ่เข้าถึงจริงๆ เคยพลัดพรากลูกนกลูกกา บ่แม่น พลัดพรากพ่อกับแม่มึงคักๆ นั่นแหละ จักว่าล่ะ นั่นก็เป็นส่วนหนึ่ง ซึ่งเป็นส่วนน้อยนะ บางคนพ่อแม่เฒ่าแล้ว เอ้า ในนิทานธรรมบทก็มี เศรษฐีเคยเป็นเสี่ยวกันกับพ่อของพระสารีบุตร เห็นบ่ ตระกูลนั้นเป็นเสี่ยวกัน พระสารีบุตร ในตระกูลของเพิ่นกับอีกตระกูลหนึ่งที่เคยเป็นเสี่ยวกัน เอิ้นว่าพ่อฮักก็ได้ แม่นบ่ล่ะ แล้วคนนี้ ตระกูลพระสารีบุตรไปบวชเบิด ในลูกนางสาลีพราหมณีนี่ ส่วนตระกูลนี้เลี้ยงลูกใหญ่แล้ว เข้าใจว่า บัดนี้เข้าใจว่าลูกสิเลี้ยงเจ้าของคืน ยกสมบัติต่างๆ ให้ลูกใภ้ลูกเขยและลูกเจ้าของเองไปเบิดแล้ว แม่นบ่ล่ะ เบิดคุณค่าเขาไล่หนี ลักษณะนั้น แล้วคนพวกนั้นสิเกิดมาเป็นลูกกำพร้า แล้วไปหาอยู่กินอย่างอึดอดอยาก แต่ว่าเศรษฐีผู้นั้น เศรษฐีเก่านั้น ลาวมาบวชเมื่อแก่ อยู่กับพระสารีบุตร เพิ่นบรรลุอรหันต์ เพียงแค่ใส่บาตรให้พระสารีบุตร ไม่เพียงแค่ทัพพีเดียว มันสั้นแล้ว ห่วย มันจะเลยสิยาวไปหาแต่ว่า ใส่บาตรพระอรหันต์ 100 ครั้ง สู้เลี้ยงบิดามารดาไม่ได้แม้เพียงครั้งเดียว บ่แม่น มันคนละอันกัน แยกให้มันเป็น เข้าใจว่าล่ะ อย่ามาเว้าสุดโต่งอย่างใดอย่างหนึ่ง มันบ่จริงเสมอไป อย่ามาผูกขาด แล้วใส่บาตรพระอรหันต์ทีเดียวก็ยังได้เป็นพระอรหันต์เนาะ แต่ขึ้นอยู่การสั่งสมเหมือนกันนั่นแหละ เฮาก็บ่ได้ผูกขาด แล้วแต่สติปัญญาไผมันสิเทียบเอา ในวันสำคัญ 15 ค่ำเดือน 7 เป็นวันจุติจิตของพระพุทธเจ้าห้าพระองค์นะ เพิ่นจึงทำว่าพุทธาธิษฐาน ร่วมจิตกันพุทธาธิษฐาน แล้วก็ตั้งสัจจายาธิษฐานและพุทธาธิษฐาน บุคคลใดต้องการทดแทนบุญแทนคุณของมารดา ก็ให้มาทำบุญทำทานในมื้อ 15 ค่ำเดือน 7 นรกทั้งเบิดก็สิปิด จักบ่ล่ะ คือบ่ทำงานมื้อนั้น เขาปล่อยโอกาสให้แล่นหาบุญนั่นเอง แต่เฮาสิเอาเรื่องหมอลำเขามาเว้า มันก็คือของเขาอยู่เด้ จักบ่ล่ะ เขาเปรียบเทียบมันเป็นรูปธรรม รูปภาพมันเกิดขึ้นซื่อเด้ คือว่านี่ มื้อนั้น สัตว์นรกทั้งเบิด เอา เท่าใด 16,000 นี่เนาะ แล้วก็เปรตอีก 12 ชนิด แต่ละชนิด ชนิดเข้าไปอีก มันบ่ได้น้อยเด้นะ ได้มีโอกาสแล้วแสวงหาส่วนบุญ ส่วนบุญกุศลเนาะ มาแล้วแนมหาลูกว่านี่ สมมุติว่ามันเป็นเดิ่นวัดคือของเฮานี่เนาะ เอากระต่ามาถ่าย คอยส่องคอยเบิ่งลูก บัดลูกผู้อื่นมาเอา มาเอา นะ เปรียบเทียบเด้ เพิ่นได้เต็มกะตาแล้วเมือ ได้เต็มกะตาแล้วเมือ ส่วนอันลูกอกตัญญู จักบ่ล่ะ เบิดเวลาเนาะ ไห้ขึ้นเมือจังซี้นะ เปรียบเทียบ บาดนี้ลูกบางคน เขาเป็นคนที่กตัญญูกับมารดาบิดามาตลอดชีวิตของเขา จักทานของเยอะแยะมากมายนะ บางคนก็สร้างกุฏิ ซื้อดิน ขุดบ่อน้ำ รวมทุกอย่าง พ่อแม่เขาพ้นไปขี่เครื่องบินหนีเลยจังซี้แหม บางคน บาดลูกของคนอกตัญญูก็นั่งเบิ่งเขาไป นั่งเบิ่งเขาขึ้นสู่วิมานอากาศเนาะ บาดนี้นั่งเขาหม้อขี้ไอดินอยู่ เบิดเวลาก็ไห้ฮ้องกลับคืนลงไปสู่มหาเวจีอีกจังซี้นะ มันมีแนวจังซี้ บางคนเขาก็เสี้ยวเดียว ทำดีมาตลอด แต่ไปคิดถึงอกุศลเสี้ยวเดียวลงนรกก็มีเด้ เข้าใจบ่ล่ะ รอเวลาตัวนี้มาปลดปล่อยก็มี ทุกอย่างมาแน่ นางมัลลิกาเป็นคนบุญมาตลอดเนาะ คิดอกุศลเทื่อเดียวหนึ่งเด้นั่น นิดเดียวพอดีใจขาดตาย ไปตกนรก 7 มื้อ ใครตัวมันคราวเดียวหนึ่ง 7 มื้อมนุษย์ คราวเดียว 7 มื้อมนุษย์ ฮอดมื้อที่ 7 พ้นแจ้งวันใหม่ปุ๊บก็พ้นขึ้นสวรรค์ชั้นดุสิตเลย จังซี้แหม เห็นบ่ล่ะ ลาวหั้นเป็นคนมีปัญญาชาญฉลาด แก้ไขปัญหาเหตุการณ์ เป็นผู้ฟังธรรมพุทธเจ้า เป็นผู้ลึกซึ้งในธรรมพุทธเจ้า เห็นบ่ นั่นแหละ หลายๆ อย่างนั่นน่ะ ลาวไปคิดถึงตอนว่า ระลึกมาแล้ว ตั้งแต่เกิดมาทำความดีมาตลอด มีโกหกพระราชาสามีเทื่อเดียว ครั้งเดียว เสือกตายซ้ำตอนนั้น เห็นบ่ล่ะ ไปตกนรก จังซั่นแหละ นรกเขา นรกบ่หนักหยังปานใดดอก นรกขี้เถ้าร้อน เกิดความปวดแสบร้อนในใจของเจ้าของเอง 7 มื้อ พุทธเจ้าเพิ่นบ่ทันว่าแล้ว เพิ่นก็บ่ทันบอก เพิ่นเฮ็ดให้ลืม บ่ใส่ฤทธิ์ใส่เดชดอก คำว่าเฮ็ดให้ลืม จักว่าล่ะ อย่าสิหลงว่าพุทธเจ้าดลบันดาลมาให้ นั่นน่ะ เพิ่นถามก่อน เป็นยังไงมั่งมหาบพิตร มื้อนี้เฮ็ดหยังแหน่ นั่นนี่นั่น เพิ่นไปแล้วก็ถึงเวลาออกไป เขาเพิ่นนิมนต์เฮาฉันข้าว 7 มื้อเด้อซั่น ในงานของนางมัลลิกานี่ หางเทื่อเพิ่นให้พระอานนท์ไปเว้าไว้ จังซี้แหละ อานนท์ไปชวนเว้าเรื่องนั้นเรื่องนี้แหน่ไป อาจจะบ่เว้าจังซี้ ให้ไปถามเรื่องนั้นเรื่องนี้แหน่ จังซี้นะ ให้ผู้นั้น ให้ผู้นี้ ผู้นี้ ผู้นี้ มื้อสุดท้ายเป็นมื้อที่ 7 มาปุ๊บ ก็ที่จริงตั้งใจไว้สิถามมาซุมื้อนั่นแหละ ว่ามัลลิกาไปอยู่ไส แต่ว่าเพิ่นฮู้ว่าอยู่ในนรก เพิ่นเลยบ่ให้โอกาส เพิ่นเอาผู้นั้นไปเว้าผู้นี้ หรือเพิ่นเว้าเอง เพิ่นก็ถามเรื่องใหม่ไปเลย พุ้น เรื่องดูแลประชาชนเป็นอย่างไรมั่ง ยังตั้งอยู่ในทศพิธราชธรรมหรือไม่ เพิ่นก็เว้าไป จนถึงเวลาแล้วก็ไป จังซี้นะ สุดท้ายเพิ่นบ่ได้ว่าเด้ล่ะ เพราะแต่เอ่ยปากเพิ่นว่า ข้าแต่พระผู้มีพระภาคเจ้าผู้เจริญ นางมัลลิกาก็ได้สิ้นไปแล้วถึง 7 วัน บัดนี้เธอไปเกิดในภพใด อ๋อ อยู่ดุสิต แน่ จังซั่นแล้ว เดี๋ยวคนสิว่าเพิ่นมีฤทธิ์มีเดชอันนั้นอันนี้เนาะ ว่าก็ว่าโลดมีอีหลีนั่นแหละ แต่ว่าเฮาบ่อยากให้ไปว่าแนวนั้น คือจังคนมาหาเฮาแหละ มาฮอดมันเว้าบ่ออกโลด เฮาก็ถามมาแต่ไส แล้วก็เว้าไปทั่วทีปนั่นแหละ ทั่วทีปทั่วแดนเนาะ ตัดสิน แล้วก็ตัดสินแล้วจะง่าย เพราะว่าลาวบ่มีสมอง และในวันสำคัญที่มื้อหนึ่งที่ถูกลืม เข้าใจบ่ล่ะ เฮาเลย สิ่งที่มันขาดหายไปนี่ มันจะดึงขึ้นมา จากว่า สิ่งที่มีอยู่แล้ว เพิ่นเฮ็ดอยู่แล้วเป็นปกติ เฮาก็บ่ได้แทรกแซง ก็ถือว่าดีอยู่แล้ว นี่คือสิ่งที่ขาดหายไป ตอนนี้ศาสนาของพระองค์ ส่วนใดขาด เฮาก็เป็นผู้ดึงขึ้นมา คือวันจุติจิตของพระพุทธเจ้านี่ ส่วนมากบ่ค่อยมีผู้เว้าถึง เนาะ บ่มีเลยล่ะ มีแต่เฮานี่ล่ะ เริ่มต้นขึ้นมานี่ เห็นบ่ล่ะ แล้วจึงว่าให้ความสำคัญมารดาบิดานี่ มันก็ลามไปถึงพวกอันเนรคุณพ่อแม่ว่า ตั้งแต่เกิดมากูบ่เคยเห็นหน้าพ่อหน้าแม่กู กูรวยแล้วจังสิมาหากูติ มึงจะว่า เข้าใจบ่ล่ะ แต่กี้มึงถิ่มเขาตอนแก่ ตอนเขาซอยเหลือตัวเองบ่ได้ จักบ่ล่ะ บัดนี้มึงเกิดมาใหม่ มึงซ่อยเหลือตัวเองบ่ได้ แต่เพราะบุญกุศลมึงที่เคยเฮ็ดมานั่นแหละ มันจั่งเฮ็ดให้เจ้าของร่ำรวยได้ นั่นแหละ ทุกอย่างบ่แน่ดอก มันก็บ่ว่าแต่พลัดพราก ลูกหมูลูกหมาลูกสัตว์อิหยังต่างๆ บ่ได้ว่าปานใดดอก แต่ว่าพลัดพรากอะ ห่วย แมวเกิดมา หมาเกิดมา คนหนีเอาไปเลี้ยง มันก็พลัดพรากเบิดทั้งตัวเนาะ ก็บ่แม่นเรื่องที่จำกัดหรือตายโตนะ บ่แม่นเรื่องที่ตายโตนะ จั่งซี้ ถึงแท้ ถ้าเกี่ยวกับพ่อกับแม่นี่ อยากตายโตอยู่ อยากเป็นเรื่องที่สำคัญมากๆ บางคนก็ถิ่มพ่อแม่ตอนแก่ บ่แก่ก็ซ่าง บัดนี้เบิดสมบัติแล้วกูถิ่มเลย บางคนก็เกลียดพ่อแม่ว่าพ่อแม่บ่พารวยเนาะ เพิ่นให้แขนให้ขามาพอแฮงแล้ว คือบ่เฮ็ดเอาเองเนาะ เลยยกความสำคัญขึ้นมา ไผอยากมีสติปัญญา หรือว่าให้คนที่มี ในจำนวนห้าอย่าง คำว่ากตัญญูก็เป็นบุคคลผู้หนึ่ง เป็นบุคคลที่หายาก เห็นบ่ ว่าไผอยากยกฐานะในตนเอง ยกฐานะทางปัญญา ยกฐานะทางจิตใจ และฐานะทางกายพร้อม ความเป็นอยู่ชีวิตก็ดีขึ้น ทางสติปัญญาก็ดีขึ้น รอบรู้ขึ้น นั่นแหละ แล้วก็สิมีธรรมเป็นเครื่องอยู่ มีธรรมเป็นทางเดินพร้อม เดินไปตามความจริงนั่นแหละ คำว่ามีธรรมก็ดี เพื่อเข้าถึงที่สุด คือนิพพานนั่นแหละ มันสำคัญอันที่สองก็คือวันประสูติตรัสรู้และปรินิพพาน นี่เป็นปกติมีอยู่แล้ว นรกก็หยุดเหมือนกัน แต่ว่าล่ะ นรกก็หยุดเหมือนกัน แต่ว่าความสำคัญสิต่างกันอยู่ วันจุติจิตนี่ คนง่อยเปี้ยเสียขาปัญญาอ่อน เกิดกลายเป็นคนปกติ สัตว์ทั้งหลายที่เป็นศัตรูกัน ก็เกิดกลายเป็นมิตรซึ่งกันและกันในมื้อนั้น เป็นตลอดเลยจนเฒ่าตายไป แต่มันเป็นมื้อเดียวนั่นแหละ บ่แม่นเป็นมื้อเดียวแต่แค่มื้อนั้นนะ เป็นตลอดในสัตว์ตัวนั้นคู่นั้น มื้อใหม่มาตัวอื่นมาสูนใส่กันใหม่ก็เป็นใหม่ดอก นั่นแล้ว มีบุพนิมิตทั้งเบิด 32 อย่างเกิดขึ้น และบุพนิมิตอันพิเศษ หมายถึงว่าปัญญาหรือดวงตาของโลกของจักรวาลได้เกิดขึ้นแล้ว เมื่อความมืดคลุมอยู่ ความสว่างได้เกิดขึ้น ความมืดนั้นย่อมหายไป เรียกว่าดวงตาของโลกได้เกิดขึ้นแล้ว อันหนึ่ง เนี่ย นรกก็หยุดเหมือนกัน ที่ต่างกันตรงว่า มื้อนั้นจะสำคัญมารดาบิดา สำคัญมากๆ อันวันประสูติ จุติกับประสูติคนละอันกันเด้อ จักบ่ล่ะ จุติคือเคลื่อนลงจากสันดุสิตลงมาสู่คันทัพโพธรของมารดา เข้าสู่ครรภ์ เนี่ย คำว่าครรภ์ก็มาจากภาษาบาลีเด้เนาะ โรงพยาบาลยังไปเขียนอยู่ ผดุงครรภ์เนาะ จั่งซั้นแหล้ว บุตรก็คือว่าบุตรอยู่ ภริยามื้อนี้เนาะ ภาษาไทยก็ว่าเมีย ลูก แน่ บัดเขียนอันนั้นกันว่า บุตรภริยาอยู่เด้ ปุตตะ แปลว่าลูกนั่นแหละ วันสำคัญอีกหนึ่งที่หยุด ในนรกทั้งหลายเขาหยุด เมื่อมีวันจุติจิตแล้ว ก็มีประสูติตรัสรู้และปรินิพพานรวบสามมื้อ ในเป็นมื้อเดียวกัน นั่น 15 ค่ำเดือน 6 แต่จุติจิตนี่ 15 ค่ำเดือน 7 เด้อ เพิ่นบ่ได้อยู่คือเฮาเด้ บ่แม่นคนปกติ อย่างว่าล่ะ มันอยู่ในท้องแม่ 11 เดือนพุ้น นับเอาติ แต่ว่าจุติไป แต่ละเรื่องกายภาพเหมือนกัน 1 เดือนกับ 15 วันซะก่อน หมายถึงเรื่องก้อนเนื้อ เปสิ เรื่องก้อนเนื้อ เรื่องกาบ เรื่องกาลปะต่างๆ หัวหนึ่ง แขนสอง ขาสอง สองหัวใจเกิดขึ้น สี่ห้องครบสมบูรณ์แล้ว จึงมีการจุติจิตเข้าสู่เทื่อนี้ แล้วจั่งอยู่จากนั้นไป 11 เดือน ใช่บ่ล่ะ บ่แม่น 9 เดือนคือเฮาเด้ บ่ได้แม่น 9 เดือนคือคน เพราะว่าเพิ่นบ่แม่นคน เพิ่นเป็นพระพุทธเจ้า นั่นแหละ เพิ่นอยู่ในท้อง บ่ได้ว่า บ่คือพวกเฮา จั่งซั้น นั่นแหละ บัดนี้ ประสูติหมายถึงเกิด ตรัสรู้ คือบรรลุธรรมของเพิ่นเอง โพธิญาณเพิ่นเอง และปรินิพพานอันมื้อเดียวกัน นี่ 15 ค่ำเดือน 6 อันนี้ แล้วมีอีกมื้อหนึ่งวันเปิดสามโลกธาตุจริงๆ นะ คำว่าเปิดสามแดนโลกธาตุ หรือเปิดสามโลกธาตุจริงๆ คือวันที่เพิ่นเสด็จลงจากดาวดึงส์ เข้าใจบ่ล่ะ เสด็จลงจากดาวดึงส์ นรก มนุษย์ และเทวโลกเห็นกันทั้งเบิด นี่จึงเรียกว่าวันเปิดสามแดนโลกธาตุแท้ อยากว่าล่ะ ที่พ่อใหญ่บัวลาวเฮ็ดนั่น อีพ่อใหญ่บัวลาวเฮ็ดนั่น ลาวเฮ็ดอาศัยมื้อแม่ลาวตาย อยากว่าล่ะ เพิ่นอาศัยมื้อแม่ลาวตาย ทำบุญเพื่อสรรพสัตว์ เพิ่นใส่ชื่อนั้นก็บ่ผิด เพราะว่าเพิ่นอุทิศบุญทั่วสรรพสัตว์ทั้งเบิดอยู่แล้ว ส่วนสิได้บ่ได้ทั้งเบิดนั่นเรื่องของสัตว์ตัวนั้น เข้าใจบ่ล่ะ นี่ก็ต่างหากเด้อ นี่ต้องแยกแยะออกมา ของเฮาสิใช้คำว่าวันเปิดสามแดนโลกธาตุ เฮาก็บ่ให้ใช้ ให้ว่าวันจุติจิต วันจุติจิตของแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ให้ใช้ว่าคำว่าวันจุติจิตซะ จั่งบ่ซ้ำกับเพิ่น เพราะว่าวันเปิดสามโลกธาตุจริงๆ คือวันเสด็จจากดาวดึงส์ 15 ค่ำเดือน 11 แม่นบ่ เฮาจักลืมตัวเลขแล้ว มันบ่ฮู้จักวันที่แล้วเด้ วันที่ เวลา จันทร์ อังคาร พุธ พฤหัส เดือนนั้นปีนี้ มันบ่รู้แล้ว ต้องถามผู้อื่น บ่สนใจตรงนั้น รู้จักบ่ หยุดเวลา บ่มีอดีต บ่มีอนาคต เรียกว่าหยุดเวลา สุขทุกข์เกิดบ่ได้ดอก แต่คนบ่รอคอยเนาะ จั่งซั้นแหละ นั่นแหละ จั่งเว้าเรื่องสำคัญว่า วันที่นรก แดนนรกหยุดทำงาน หนึ่ง วันจุติจิต 15 ค่ำเดือน 7 สอง ประสูติตรัสรู้ปรินิพพาน 15 ค่ำเดือน 6 สาม วันเสด็จลงจากดาวดึงส์ จักว่าล่ะ 15 ค่ำเดือน 11 อันนั้น แล้วก็วันอัฐมีบูชาอีกหนึ่งวัน รู้จักบ่ วันอัฐมีบูชามันเกี่ยวกับไผ วันเผา วันเผาเพิ่น เพิ่นตายไปได้ 7 มื้อ มื้อที่ 8 จั่งเผา และตรงกับวันที่พระมารดาเสียชีวิต สวรรคต ตายนั่นแหละ เห็นบ่ล่ะ นี่แนวจั่งซี้ก็บ่ค่อยได้เว้าถึงเนาะ มื้อแม่เพิ่นตายเด้นั่น ออกมาได้ 7 มื้อเพิ่นก็ตายมื้อนั้น ร่างกายเพิ่นก็มาถูกเผาในมื้อเดียวกันกับแม่ว่าตาย มื้อนั้นก็เป็นมื้อวันหยุดนรกเหมือนกัน จั่งซั้นแหละ บอกให้ความสำคัญในพุทธศาสนาให้ฟังอย่างหนึ่ง คนให้ความสำคัญแน่ โดยเฉพาะพ่อแม่เจ้าของเป็นที่หนึ่งอยู่แล้ว สมัยใดที่บ่มีพระพุทธเจ้าเกิดขึ้นเนาะ กับเนื้อนาบุญก็คือมารดาและบิดานี่แหละ เนื้อนาบุญที่หนึ่ง เนื้อนาบุญที่สอง ปู่ย่าตายาย แล้วก็ครูอาจารย์ ครูอาจารย์ผู้สอนศิลปะวิทยาให้ จักบ่ล่ะ อันแรก บอกให้ฟัง บ่ได้เว้าให้เชื่อ เชื่อบ่เชื่อก็ซ่างเด้เนาะ บ่งึด และขึ้นอยู่กับตนเอง อย่าลืมว่าพวกเฮาเป็นผู้นำตนเอง เกิดเราก็มาเกิดเอง ไม่ใช่มารดาและบิดา แล้วก็ไม่ใช่เทพเจ้าทั้งใดดลบันดาลให้เกิด ไม่มีพรหมลิขิต จักว่าล่ะ ไม่มีสิ่งศักดิ์สิทธิ์ใดดลบันดาลเด้อ ตัวเองมาเกิดเอง เพราะตัณหาอุปาทานแห่งตน การที่สิหลุดพ้น ตัวเองก็ต้องพาตัวเองพ้นตั๊ว แม่นบ่ล่ะ เพิ่นได้แต่เพียงผู้บอกทางหนึ่งเด้ อักขาทโร อิหยังล่ะ อักขาตาโร ตถาคโต นั่น แม้เราตถาคตก็เป็นแต่เพียงผู้บอกทางเท่านั้นแหละ จงเป็นผู้นำตนเอง แล้วก็อย่าเชื่ออะไรง่ายๆ พอ เข้าใจบ่นี่ ต้องพิสูจน์ ฟังไว้ก็คือทดลองเบิ่งตั๊วเนาะ อย่าเชื่ออะไรง่ายๆ ให้ทดสอบทดลองด้วยตนเอง อย่าไปฟังความคน จักบ่ล่ะ มันสิจนปัญญา มันสิบ่รู้ความจริง ถ้าฟังความคนจนปัญญาน่ะ แปลว่าเราจะไม่ได้รู้ความจริง มันจะมีแต่ความเชื่อ แล้วก็เอาไปเว้าสืบต่อกันไป จั่งซั้น ให้พิสูจน์ นั่นแหละ นี่แหละพุทธศาสตร์ วิทยาศาสตร์มันขี้ตั๋วเนาะ มันใส่ซื่อสัตย์ยังบ่ถืก เห็นบ่ล่ะ นั่นแหละ เอาสมาทาน ตายแล้วบัดนี้